จงเจียมหัวอีกเจียมหน้า กะลาหัวมึงไว้เนี่ย มาจังมึงสิเป็นเมียของมนุษย์ได้ติ ไปกินขี้จังสิควร บอกแม่นะ ตัวอะไรลูก มันสิเป็นบาปเป็นกรรมไปครับ เลิศล้วนด้วยยศเกียรติศักดินา ภาษามาคือมึงบ่เปียงสา บ่ท่าเฒ่า เนี่ยเร็วๆ อีหมาเฒ่า มึงอย่าหอนกาตามสร้างลูกจังสันแม่จังสี่ กูนี่ว่านายแฮงนะ เดี๋ยวกูฆ่าให้แจ้ง คันเฟื่อนเลื่อนในคำจา ลองเบิ่งว่าคันบ่นี่ เสียฟาดหัวดอกเดียวเนี่ยเด้อ สาดว่ากาดำมือ อย่าอยากเทียมดอกหง สร้างบ่ตื่นซุมห้องเขาสิยันย่อเย้ย เฉลยหน้าดาปัจจานเนอ สัตว์อยู่ป่าแล่นเข้าบ้านโบราณว่าแสนอเปีย ว่าแล้วตีนางมาด่าป่าจานพานหาย ตายซะดูอีหมาเฒ่า อีหนังหนาอีหมัดแจละ แข้วมึงขาวเหลืองแซม เล็บมึงงามอยู่บ่แพ้ แต่สักดอยตำสกุลเนอ ให้มึงจำไปฮอดพู้น เมื่อสิ้นชีพสังขารเนอ มึงอย่าหานเข้ามาวังอีกต่อไป ให้จำไว้ รีบหนีไปซะเดี๋ยวนี้ หนีไวๆ กูเหม็นสาบ เดี๋ยวเบิ่งเลือดอาบย้อยทวีคอนเนอ กาน้ำตีแล้วล่ะนะ สันดายอ ตายซะเด้ออีหมาเฒ่า อีหมัดกิน อีแห้งแก่ แข้วมึงขาวอยู่บ่แพ้แต่สักดอยตำสกุล ให้มึงจำตั้งแต่มื้อนี้จนมื้อวินสิ้นชีพสังขาร อย่าสิหานเข้ามาวังอีกต่อไป ให้จำไว้ เสะหนี หลา อย่าว่าสันว่าสี่ท่อน คันอีหล่านั่นอายคน ว่าเจ้าของมียศใหญ่ แม่บ่ปากแฮงก็ได้ เอาแม่ไปเสี่ยงไว้หลังวังก็ได้ดอกลูก เขี่ยข้าวมื้อละคาบก็เอาดอกคำ กินข้าวเสียข้าว กินของเสียของ ชาติบ่มีเอ็นประโยชน์พะเยาอีหยัง หนี แม่เมื่อยหลายนาง ย่างขี้ไล่น้ำอยู่หั่นก็ให้แม่ขอกินแน่ลูก หิวน้ำแฮงลูกหลาน น้ำอยู่ไส น้ำล้างอยู่ไส น้ำอยู่ไส น้ำอยู่ไส น้ำอยู่นำเจ้านั่นเด้ เห็นขวดตั้งคู่หมู่อยู่นั่นเด้ มีแต่สิเอาฟาดหัวนี่แหล้ว หนีซะเปียง สิมาเว้ามาว่าหยัง อยากกินไปหาเลียพุ้นละ เลียขี้สีกกู เว้าเป็นฮ้ายเป็นหื้นน้อ ลูกสาวเอ้ย สิมากินข้าวจั่งใด๋ เอาไปให้กันอยู่นี่ กระไดนี่กระได ย่านแต่หมาตายอันนี้กระได เสะ โอ้ อนาถเสียจริงสิ่งปรากฏ หลงอำนาจลาภยศ สรรเสริญ ลูกหลานเหลนโปรดจำไว้อย่าเพลิดเพลิน ควรสรรเสริญกตัญญูให้รู้คุณเสียใจเด้ เสียใจเด้อ เสียใจล้น คนเอ่ยคนโพดบ้าใหญ่ เมาน้ำหยดน้ำไวน์ อ้ายก็เมาหยดน้ำ ดีกี่เหล้าที่กลั่นกรอง นางมาหายแล้วห้ามอง นางมาหายแล้วห้ามห้อง พอให้สว่างในสวงขัน อาสาจันลายเด้น้องเอ้ย ลูกบ่ยอมสิกุนเกือน โพดเสียแฮงที่แม่เลี้ยง เปลืองของกิน เปลืองของกินเอ้ย น้อสิ้นตอน นี่ล่ะน้องเพิ่นว่าทานันดร คันผู้ใดได้แล้ว โสดเมาบ้าว่าแต่ตุ้ม โอ้ย จั่งแม่นโก้ตั้งแต่หน้า งามของแต่คิงกายนอกคำเอ้ย สนมเข็มกับสนมพวนนั่นน่ะ เอาน้ำฮ้อนหาดหัวหมาตัวนี้เบิ่งดู จั่งแม่นโก้ตั้งแต่หน้า งามของแต่คิงกายนอกคำโน งามแต่ผิวชวีวัน เจ้าแจ่มใสแต่เลือนลาง บาดว่าทางกะใจเจ้า ดำพอปาน มือทานสีลูกแม่ เว้าแล้วยังสิค้านเข้ามาอยู่ ยังหมอบเข้ามาอยู่ ไม่ค่อนฟาดหัวจักบาดเด้ เอาจั่งแม่นเจ้านี่บ่ดี จั่งแม่นลูกนี่บ่คำ เจ้าทำลายปองสวรรค์ ตัดอาลัยนอตีบอันนาโลกเปิดประตูเอา เขาเสียวแล้วแหลมมาทางเทิงนอตนเจ้า คันเจ้าบ่เลี้ยงแม่ ให้แม่ถามแน่นาง น้องสาวเจ้าอยู่ไส แม่สิไปหาน้องสาวของเจ้าคำ น้องสาวอยู่ไส น้องสาวอยู่ไส เอาน้องสาวแม่เลี้ยงใส่กันนั่นเด้ลูก แล่นไปตายทางใดก็ไปโลด บ่ซั้นก็ไปถามผู้นั่นแหละ แม่นมคำพองผู้ล่ะ ไป แม่นมคำพอง บ่แม่นลาวไปหาหมอแล้วติ ลาวป่วยดู สิมาถาม ลูกหลาน คันบ่ให้แม่อยู่ ให้อีหล่าอยู่ดีมีสุข แม่สินำหาลูกน้องสาวของเจ้าตามกรรมตามเวรก็ได้ดอกอีหล่า สิมาคานมาตูดมาถามมาคือหยังอยู่นี่ สิไปทางใดก็ไป ว่าแล้ว พ่อว่าแล้ว สิตามหาลูกอ่อนน้อย แก้วอีแม่คนที่สอง น้ำตานองหำคนบนละเมืองว่าเจ็บช้ำ อดสาน้ำทั้งพาย กายมาเฮือนลูกหลาแม่ โอ้ย จั่งแม่นดีโพดแท้ได้เจอพ่อมิงสมอน ฟ้าวเล่าความเดือดร้อนให้ลูกอ่อนได้ฟังจบ ว่าคำเอ้ย แม่นี่ตามไปพบผู้พี่หญิงน้องของเจ้า เขาเทิงตีเขาเทิงฆ่า บอกเสนาเอ้ย ตามไล่ โอ้ เฮ็ดบาปแม่บาปพง ทั้งพองหักแล้วพองสิ้น เหม็นแล้วกะบากุย ลูกแม่เอ้ย คนเป็นปุยคือฝ้าย เขาตีหลายออกจนโลน ค้อนได้ใหญ่เขากะโยน เอา ข้อยว่าแม่นลูกข้อย ข้อยตาลาย ใส่หม่องเดียวก็ได้ดอกแม่ ลาวบ่อยู่ก็ได้ ค้อนได้ใหญ่เขากะโยน แส้ได้เหนียวเขากะเทิน จนว่าแม่นอสะเอ้ย มายืนไห้ เกือบว่าตายแล้วละนำ ลูกแม่ โอ้ย โอ้ย นะ เอ้ย นอน นอน จั่งซั้นล่ะ จื่อแม่ได้บ่ ลูกหล่าคำแพงอีแม่ เห็นแล้ว เห็นลูกสาวหล่าข้อยแล้วบัดนี้ นั่งอยู่หน้าบ้าน ได้ยินแต่เสียงเว้าเสียงจา เหลียวไปเหลียวมา คันว่าคนเว้าก็คือจั่งบ่เห็นคนย่างไปย่างมา แต่ถ้าเสียงเว้าเสียงจาอยู่ไส เหลียวลอดอุ้มไม้ เห็นตั้งแต่ลักษณะคล้ายกับหมาอยู่ใต้อุ้มไม้ เอ๊ะ หน้าแหลมๆ จั่งซี้ เป็นสงสัยแท้นะ มีสองอย่าง หนึ่งหมากับสองจอนฟ้อนเท่านั้น ที่ไปเปิดอุ้มไม้เบิ่งคักๆ เบิ่งก่อนนะ เอ้า คันเปิดเบิ่งแล้ว บ่แม่นจอนฟ้อนปานใดเนาะ จ้ะ ว่าแม่นจอนฟ้อนบุน้ำหมอกมาแต่ไส มันแต่แม่น จอนฟ้อนจั่งใด เบิ่งดีๆ เนี่ย เป็นหยังลูกสาว เอ้า หมาคักๆ เด้ บ่แม่นจอนฟ้อนเด้นี่ลูก จื่อแม่หมาขาวได้บ่คำอีแม่ เอ้า แต่ว่าสภาพอาจสิสอยหน่อยหนึ่ง ขนกะโลนเพราะขน จั่งว่ามันคือทรงคล้ายทรงคับคา มาคือแม่หมาขาวแท้ แม่นแม่หมาขาวบ่ ตัวแท้ตัวจริง บ่แม่น เอ้า ตัวปลอมดอกลูก อีแม่ เจ้าไปจั่งใดมาจั่งใด คันมาฮอดลูกฮอดเต้าแล้ว เป็นหยังจะไปลี้ในอุ้มไม้ คือบ่ขึ้นมาเทิงเฮือนเทิงซาน แม่ย้าน แม่ย้านถืกค้อนถืกน้ำฮ้อนอีกลูก เอ้า ถืกค้อนถืกน้ำฮ้อนจั่งใด ออกมาแม่ ถ้าแม่ออกมาหาลูกหาเต้า แล้วเบิ่งเจ้า เอ้า เป็นหยังคือเลือดย้อยเลือดหยัง ขนสีขาวของเจ้าคือมีแต่เลือดอาบเลือดเทิงแห้งเกือกังมาแท้ ผู้ใดตีเจ้า ผู้ใดฆ่าเจ้า แม่เจ้าคือเป็นสภาพแบบนี้ แม่นี่บ่อยากเว้าดอกอีหล่า เอ้า บ่อยากเว้า ลูกเต้าสิฮู้ติแม่ ว่าเจ้าไปจั่งใดมาจั่งใด ผู้ใดเฮ็ดให้เจ้าได้เจ็บกายเจ็บใจแบบนี้ล่ะแม่ คันเว้าไปมันก็ลูกเจ้าของ แม่นี่บ่อยากเว้า อีหล่าสิให้แม่เว้าอยู่บ่ลูก เอา ก็เว้าความจริงสู่ลูกฟังแหน่ เป็นหยังคือจั่งเป็นจั่งซี้ ซั่นดอกแม่ เอา คันอยากฮู้ความจริงแม่ก็สิเว้าสู่ฟัง นางเอ๋ย จั่งใดแม่ ตั้งแต่หมู่เจ้าจากแม่มา แม่ก็ติดตามหาพวกเจ้าอยู่ในดงในป่า หาไสก็บ่พ้อ ฮอดภูเวียงพุ้นก็ไปล่ะ เจ้าไปหาเก็บเห็ดขวดหนูติแม่ บ่ ไปหาหน่อไม้ ซุมแม่ใหญ่นิ่มพาไป ติ ซุมผู้ใหญ่บ้านหมู่นั่นล่ะพาไปนั่นนะ คันเจ้าไปแล้วบ่เห็นลูกเห็นเต้า เจ้าเฮ็ดจั่งใดต่ออีกล่ะแม่บัดนี้ บ่เห็นลูกเห็นเต้า แม่ก็เลยเหลียวลงมาเห็นปราสาทเหลี่ยมยุบยุบอยู่ล่ะ แม่ก็เลยคิดว่า บ้า หาอยู่ในป่าบ่พ้อ แม่นลูกผู้ข้านี่ ไปอยู่ในเมืองในวังนำมนุษย์นำคนแล้วบ่ ซั่นดอก มันก็แม่นดังความแม่เว้าอีหลี คิดอีหลีลูก แม่นั่นนำหาพวกเจ้า แล่นเข้าไปในพระราชฐานสวนดอกไม้ เห็นเอื้อยเจ้านั่นชมดอกไม้อยู่ แม่ดีใจ แม่จำได้ แม่ก็เลยแล่น แล่น แล่นเข้าไปหา ไปกอดไปเลีย มันว่าแม่เป็นหมาขี้เหี้ยน หมาหนังกลับ มันเอาสันแข้งใหญ่ๆ มันเตะแม่ตุบโลด โอ้ โอ้ โอ้ย มาเบิ่งเต้าตะลีตูนแท้เนาะ แม่เอ้ย เทิงค้อนใส่แม่กะพ่องกันหล่า พ่องน้ำฮ้อนฮวกหัว เจ้าว่าขนโลนเบิด บ่แม่นพี่สาว บ่แม่นพระราชินี เพิ่นเข้าใจว่าอีเหี้ยนอยู่วัดนั่นติ มันบ่แม่นจั่งซั้นดอก มันจื่อแม่ได้ ลูกสาวแม่น่ะ แต่ว่าบ่ยอมรับ เขาอยากอายคน เขาว่าเป็นราชินี เป็นผู้ห่างต่างมีแล้ว เขาเลยว่าเป็นลูกคน บ่แม่นลูกหมาพุ้นน่ะอีหล่า แม่เอ้ย แม่นจั่งใดก็แล้วแต่ แม่เอ้ย บุญหลายสายยาว จั่งจะมาฮอดลูกฮอดเต้า แต่ลูกเต้านี่บ่ลืมบุญลืมคุณของเจ้าดอกแม่ เจ็บหม่องใด ปวดหม่องใด ลูกเต้าสิหาหว่านหายามาทามาปกปัวเจ้า ขึ้นมาหา โอ้ เทิงเฮือนเทิงซาน หาลูกหาเต้ากินข้าวกินน้ำ ลูกเต้าสิเอาน้ำเอาผ้าซุบน้ำอุ่นมาเช็ดกายเช็ดเนื้อให้เจ้า ค่อยอดค่อยทน กินยาแก้ปวดก็ได้ดอกแม่ ก็ค่อยเจ็บ ความเจ็บก็สิค่อยหายไป ถามว่าปวดหม่องใด เจ็บหม่องใดแน่บัดนี้ลูก จั่งซั้นล่ะแม่ หางแม่ก็เจ็บ มันเอาค้อนใส่ เอาแส้ใส่ ตีถืก หลังแม่ก็เจ็บ ขาหลังขาหน้าก็เจ็บ หัวล้านก็เจ็บ มันตีหัวแม่ อีหล่าจะว่าเลือดย้อยเลือดยาง จั่งว่าล่ะแม่เอ้ย มาเป็นตาหลีโตนเจ้าคักแน่ จักว่าบาปกรรมทำเวรอีหยัง จั่งบ่ย้านบาปย้านกรรมแท้ ผู้เอื้อยก็ได้เนาะ มางึดง้อหัวอกหัวใจหลายแท้ บัดนี้นะ โสภาเพียง เห็นนางมา เอ้ย มารดาแม่ แลเห็นแนวสุนัขเนื้อ ใจละเหี่ยอ่อนไหว ละว่าโอ้น้อ อีแม่เอ้ย แม่สั่งนำมาพ้องละ ว่าโอ้น้อ แม่ผู้ใจเด็ด ถือเป็นหมาน้อยใจเผ็ด เลิศวิไลกว่าแดนใต้ละ เห็นนางมากะเลยไห้ ถืกเขาตี จนคนล้น เจ็บหลายปวดหลายบ่แม่ เจ็บปวดส่ำใด ลูกเต้าสิพาไปหาหมดหาหมอ ฉีดหว่านฉีดยาแก้ซ้ำ พออดพอทนได้บ่แม่ บ่ฮู้คือกันลูกหล่า มันซ้ำใน จั่งว่า โอ้ พี่สาวของเฮาน้อง มาสั่งเฮ็ดจั่งซี้ ตีขาแม่เจ้าของละ มันบ่ตรองเบิ่งบาง นางใจ ใจบาปอเวจี นางใจผีใจมาร บ่ถือทูลดอกคุณแก้วละ นี่ละเนาะเพิ่นว่า